যা, নিচে দি যা। হ্যাঁ? ইয়া আল্লাহ, কটাইচ্ছা, ই কিতা অইছে বা? কমর পড়ি গেল না কিতা? এরে হুন, 3 ঘন্টা ধরি অনো বওয়াত। কুন্তা টের পাইরাম না, উঠতাম পারলাম না। আমারে যেন লাড়া দে চাই। তুলা দে। দেওরে খানে খুব জন দেও। দূর। দেও হইতে কই। ও সোনা মাই, কমরর মাঝে জিলকার। কত মানুষ আইলো গেল। একটা মানুষ আমারে ধরিয়া তুললো না রে মনাই। ই কিতা কও বা কটাইচ্ছা? তুমি কিতা একলা একলা উঠতা পারো না নি? পারি বেটা, অইলে জানে মানছে না। কটাইচ্ছা, কুন্তা বুঝলাম না। নয়া দেশো আইছো তো, এর লাগি কুন্তা টের পাইরায় না। বাবুত, এক কাম কর রে বা, ও আমার বাবুর পকেটো ফানোর একটা কিল্লি আছে, দেখছাইন কুন্তা রইছে নি, থাকলে কুন্তা বার কর। ও, ফান খাইতায় নি বা? সকাল থাকি জানে কর খাইতাম, অইলে পাররাম না। ইয়া আল্লাহ, ই কিতা কও বা, শরীর বেশি ব্যস্ত করের নি? দেখি চাই রে বা, দোস্ত চাই। ইয়া আল্লাহ, ফান খাইতায় রে বা, মুরব্বি মানুষ। ওই, আছে নাই? ওই, আছে, আছে, আছে। জর্দা উর্দা খাও নি? না, জর্দা বর্দা যা আছে তা একটু ফালাই দিস, তুলা তোলা দিলে, দিলে দিস, নাইলে না। অইবো নি? অনো, ফুচিয়া দিয়া বাদে তুমি মাথায় ঘুরে আরো তিন বিপদো ফালাইবায় আমারে। অনো, অনো, ধরো। আমি কোন খাইলে দাবি দিয়া ছাড়িয়া দিরায় তো। হ্যাঁ? আচ্ছা, খাইলে। আহ, কি স্বাদ। মজা খান বা। এরে কটাইচ্ছা, বাবা তো সমস্যা না কিতা তোমার? কে কইলো? এরে বেটা, এর দেখছাইন ফিটিত কিতা হামাই গেল না কিতা? খাউজার। ইয়া আল্লাহ রে বা কটাইচ্ছা, এই শরীর লইয়া বারইলা কেনে? আফজল কই? আছে রে পুত বাড়িত। মরের নি, খাউজ মরের নি? ওই, তোমার গালা উঠে গেছে। অইলে কেউ আমারে রে বাবা, এতটা সাহায্য করে না। হায় রে দুনিয়া, মা বাপ বুড়ো অই গেলে হুরুতায় আর সহ্য করতে পারে না। আচ্ছা, তোমারে বাড়িত নিয়া দিয়াই। হ্যাঁ? আমি যাইতাম পারমু। অইলে, আর যদি আমারে ও সামন খান একটু আগুয়াইয়া দিলা। জানে মানে না রে বাবা, যাইতাম। আচ্ছা, আইও, আইও, এক জুড়ি আটো চাই। ইয়া আল্লাহ, ও কটাইচ্ছা, তোমার শরীর উর্দুঙ্গি না কিতা? সারা শরীর দেখি বেচত করে। অইলে তোরে কে কইলো উর্দুঙ্গি? আমি ভালা আছি বেটা। যাও রে বা কটাইচ্ছা, তোমার তো দেখি আত পাও কুন্তাও চলের না। তুমি ইলান বাড়িত যাইবায় কিলান বা? জানে মানে না রে পুত আটতাম। তাইলে এক কাম করছ না কেনে? আমারে কান্দো লইলা। ও হুনো চাইন বা সোনা, অত বড় বেটারে আমি কান্দো লইমু কিলান, হ্যাঁ? আচ্ছা, আও, তোমারে বাড়িত নিয়া দিমু নে। ও পুত, তুই দেশো আইলে কোন দিন? 2 দিন অইছে বা দেশো আইছি। যাইতাম আছলাম মামুজিরে দেখাত। আরে মন্তাজ রে, ওই, ওই, ওই। আলটি কুলোর বাদা। ওই। আচ্ছা, একটু বল। বইতাম নি? বল। কিতা করতে পারবো? লে, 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 ও কটাইচ্ছা, ও মাই, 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 এখন উঠো ভাই। ইয়াল্লা। ওই তো নাই নি। না রে ভাই, আচ্ছা, না, নাই নি। না। আচ্ছা, ধর, ধর। ওলা না রে, ওলা না। খবর ডুলাইছে মনে করবো। প্রত্যেকটা দিন দোকান ফালাইয়া তানরে তুকানি লাগে আধা দিন। ও চাচি, তোমা তান বাড়ি আব্বা আইছইন নি গো? হ্যাঁ? ইয়াকর কুনু জো নাই। ও বাবা, চাচা খারাপ নাই। সময় নাই রে বাবা, কিতা কইতে কইলা? আব্বারে দেখলায় নি কুনু মুখায়? না, কেনে? তোর বাপরে দি অত সন্দেহ অইতে ঘরো বান্ধিয়া তো না কেনে? আস্তা দিন ধরি তুকাইয়ার বা, পাইয়ার না। না কার বাড়ি গিয়া হুতি রইলা। কিতা কইবায়? বাবা রে, ও বাবা, আমি আটতে বইতে আমার আল্লার দরবারো দোয়া করি, বুঝছো নি? আল্লায় যেন তোর বাপর সেওটে দি আমারে ফালাইন না। এখনো আমার কমরর বেদনা গেছে না। কেনে বা মন্তাজ চাচা, কিতা অইছে? পিছলা খাইয়া পড়িয়া উঠিয়া কইন নানি লাইর ফাটাইলিছইন। আমি কইলাম, "আতাইয়া দেখো বা।" আমি আর উঠিয়া কইন তাইন নানি আমি বুলে দেখিলতাম। তে দেখিললায় না কেনে? দূর বেটা বেবার, তোর বাপর ইখান আমি উদলাইয়া দেখতাম কেনে? আচ্ছা, তাইন দেখতা আছলা নানি ফাটছে না জুড়া লাগাইল রইছে। আচ্ছা, ওবা, বাদে কিতা অইলো তে? বাদে আর কিতা, শাকালাকা বুম বুম, উঠিয়া কইন রে ভাই, পাড়া ফালাইতাম পাররাম না, বুঝছো নি? বাদে নিজে কান্দো লইয়া চাইর কিয়ার বইয়া নিয়া দিয়া আইলাম তুমরার বাড়ি। ইখান তো হুনলাম না, আর বেমার পড়তে তো দেখলাম না। কিওর বেমার? বাড়ির কান্দাত গিয়া যেমনে মারছে কুত্তায় বেক কইয়া নানি ডাক, এমনে এক ফালে আমারে ফালাইয়া গেলাগি ঘরো, বুঝছস নি? ইয়াল্লা, তুমারে কামড় মারছে নি বা কুত্তায়? আমারে লইয়া ফিসকিরিতি মারে নায় নি, আমারে কিওর কামড় মারতো? বেটা যেমনে ঘরো হামাইছে, এমনে আমারে আরোকটা হাউক মারছে, আমি এক দৌড়ি আমার বাড়ি। তে যাও রে বাবা, বাঁচছো, বউত গপ হুনাইলিছো। এখন কও, আব্বারে দেখলায় নি? ও মে বাট্টিদার, কিন্দার ফুয়া কানেদি হুতাইলো নানি বারবার যে কই। আমি নু কইলাম তোর বাপরে আমি দেখলেও তান আগেদি পড়তাম নায় আর। ওবা, তুমি পড়িও না, কিন্তু বেটারে দেখলে আমারে কইও। বেটারে তুকাইতে তুকাইতে আমার ব্যবসাত লাল বাত্তি জ্বলের। ছি, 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 লাল বাত্তি জ্বলবো না নি? তোর বাপর লাখান আইলসিয়াকুর মানুষ আমার বাপর বংশেও দেখছি না, তুইও মনো কই ওলা যাইরাম। দেখো সাইন বাসু, রাস্তাঘাটে আটলে মানষে খালি ছি ছি দে। ধুর, থাকুক্কা যেন যা থাকা। আমি বাড়ি যাই। কটাইচ্ছা, শরীলো কিতা সেট আইলো নি বা? আরে, আমি কিতা বেসেত আছলাম? ই কিতা কও বা দুয়াই আল্লার? আচ্ছা, ফতুর তো আমার কান্দো ভর দিয়া আইলায়। ও আচ্ছা, অখান নি। এরে হুন, নিজর শক্তি দিয়া ভর দিয়া আটতাম, জানে মানছে না। আচ্ছা, এক কাম কর, দেখ চাই ঘরো কেউ আছে নি, একটা ডাক দি দেখ। ইয়া আল্লাহ, তুমার ইতা দেখিয়া তো আমার মাথা চক্কর মারে। আচ্ছা, ডাক দিলাম। কেউ আছইন নি ঘরো? আছইন নি? ইয়াল্লা, আপনে আইছইন নি? অয় গো ভাবি, সারাফত আমার কান্দো ভর দি লইয়া আইছি। ইয়াল্লা মনাই ভাই, তাইন আমার হউরি। হে? ই কিতা কও, হউরি? আরে গো, তুমি কে? আমি তুমার আফজল ভাইর বউ। আহা, আফজল আমার বড় না, আমার ছোট ভাই। আচ্ছা, তাইন কার বউ? আমিও তো তুমার কটাই চাচার বউ। এরে গো, মাতো না দেখি। জানে কটা মাততাম, খুব হেরান লাগের। কটাইচ্চা, বিয়া আরোখান করছো, ইখান থাকি কইলায় না বা। ইয়া আল্লাহ, আব্বায় নি, অতখান যে মাতছইন, শুকরিয়া আদায় করো। শরীর নায় বুঝলাম বেচছেত, জবান তো ঠিকই ঠিক আছে। কে কইলো তান শরীর বেচছেত? বুড়া হালো তান যে পাওয়ার। আস্তাগফিরুল্লাহ, ও কটাইচ্চা, ই কিতা বা? ছি, ছি। এরে, তান পরিচয় তো পাইলাম না। আমরার গাঁওর মনাই অইলো হে। হে অইলো আলশাকুর মন্তাজ আলীর বাগনা। আচ্ছা, হুনো গো চাচি, তুমি আমারে চিনতায় নায়। আগর চাচি আমারে যে মায়া করতা। আচ্ছা, ও চাচি বেটি, কটাই চাচার বেমারটা কিতা কও চাই? আব্বার কুনু বেমার নাই, খালি আলসি। মানে বুঝলাম না। ওই রে বাবা, অউ যেন বইছইন নানি, অন থাকি যদি না তুলিয়া লইয়া যাই, আস্তা দিন অনো বই থাকবা। দুয়াই আল্লাহ, আগে তো বা চাচা তুমি ইলান আছলায় না। ও বালা সাই সুন্দর বেটারে আমি বইয়া আনলাম নি বা, হে? সওয়াব পাইবে বেটা। এরে, এক কাম করো, আমারে এক গল্লা পানি দেও, আমি অনো বই কত সময়। ইনো নাই, আও করো। উঠো, লাই, লাই। আস্তে আস্তে যাইও। ইয়া আল্লাহ, ও ভাবি, ই কিতা দেখলাম? অখান কইরা নি। তাইন বাথরুমো উঠিয়া যাইবা করি, ঘরো যেছাখানো বইয়া পেশাব করি দেইন। থু! আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ। ওগো সীমাই। কিতা আব্বা? মনাই আইছিল নি? না বা আব্বা, এখনো তো আইলা না। ও হুনো, ই কিতা কস বেটি? কইলো গাড়ি থাকি লামি গেছে, এখন পর্যন্ত আইলো না নি। একটা ফোন দিয়া দেখো না। আমার মোবাইলো টেকা নাই বেটি রে। এক কাম কর, আমি নানি স্ট্যান্ডো গিয়া দেখিয়া আইমুনে, আমারে এক জোড়া পান দে। আচ্ছা আব্বা। ও বেটি, কুনতা রানছত তুনছত নি, হ্যাঁ? ওই আব্বা, মনাই ভাই আইবা হুনিয়া নানি একটা আঁশ জবো করিলিছি। ও সোনা মাই গো, হিবায় দেখা যায় আমার ফুরি আগুয়াইল। ও মাই, জবো করিয়া কাটিয়া রাখছত না রান্দি উন্দি শেষ করিলাইছত? না বা আব্বা, জবো করিয়া থইছি, এখন রান্দিমু। বুঝছি গো মাই, বুঝছি, মনাই না আওয়া পর্যন্ত ই আঁশর মাংসর হান্ডি একটা আগনিত বইতা নায়, বালাউ বুঝ আছে। যাও, বাবারে এক জোড়া পান দিলাও, বাবা গিয়া আই, বুঝছো নি? যাও। সালাম আলাইকুম, মামা। ইয়াল্লা, ইয়া আল্লাহ, ইয়া আল্লাহ। ও মা, ও মা, এতো, এতো। কত বছর পরে দেখা অইছে, ও মা। কিতা কথা, মা? ও মা। লাম্বা অইছে, ইয়া। ইয়া আল্লাহ। ও বাবা। ও মা। আমার মাথা বাবা। ও বাবা। ও মা, ও মা, এতো, মা, এতো, হুঙ্কা দেও, হুঙ্কা দেও। ও বেটা, হুন, পাগলামি করিস না, বাগনা। অখন ঘটনা অইছে, আইছত যে, রাস্তাত কুনু সমস্যা অইছে না তো? ও মা! হ্যাঁ? ইতুক মনো কররায় নি, খবিস কমসাতে লাগাল পাইছি রে, ও মা। তুই কে? ও তার কে বা কটাইচ্চায়? ও মনাই ভাই, মনাই যাও। হারছিলেন ডাকাতি করি। কেন, মাত কেন, মাত কেন? তুই তোমার হাতে কেন, কিতা উড়ানি কেন, ফালা, ফালা, ফালা। ও মামুজি। ই বেত্তরর কথা মাতিস না রে মামু, বুঝছস নি? ইগুর লাখান আলসিয়া গুরা আমরার আস্তা গাঁওর মাঝে নাই, তার যুদি মাথা কানো খাউজায়, আত তুলা দিয়া খাউজাইতো না, চাইবো সেবো কেউরে দি খাউজাইলু আইলিতো। পাকনার ঘরো পাকনা, একদম আলসিয়া গুরর বাইচ্চা। ওই, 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 ওই রে মামুজি, পুরা কেরেক্ট কথা কইছো, বুঝছো নি? আমি তো ফলা বেটারে যেমনে রাস্তাত দেখছি, বুঝছো নি? বেটায় আমারে ডাকিয়া নিছে। আমি তো এ বেটা যে বাটে আমার লাশ খা ছাড়ছে রে মামুজি, আমি তো কইয়ার মনো অয় বেটা বেমারি। আমি আরো সুন্দর করি বেটারে মাতে কইলাম, "কিতা অইছে বা, শরীলো সমস্যা করানি?" ও, যে কর বেমারর বানা দল লো, বুঝছো নি? দৌড়িয়া বাদুকা মারে উঠিয়া কইলো, "কিতা জানো নি মামুজি? আমি বেটারে বাড়িত লইয়া যাইতাম, আমি তো রুগী মনো করিয়া, বেটা বেমার মনো করিয়া, এ করিয়া দৌড় দৌড়িয়া মামুজি আমি বাড়িত লইয়া গেছি। ও মামুজি রে বো, আমার কোমর খান নাই।" বুঝছো নি? বাড়িত গিয়া নগদ দেখি বেটা বালা। ও মনাই ভাই, কোমরর চিন্তা করিও না, আমি আছি নানি, কোমরো যাতাইয়া দিমুনে। এই, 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 বেকন্ট্রোল বুড়ি, ইতা কিতা মাতস, বেগানা পুরুষ, হ্যাঁ? ইয়া আল্লাহ, মামুজি যে কিতা কইনি, ও বা তাই আমার আপন মামুর ঘরে বইলে। ও বেকন্ট্রোল, ওর বেকন্ট্রোল, ইতা পারে না বে। আমি যাইরাম কি? ও বাগনা, যাইও না, বাদে বুয়াইয়ে গাইল দিবা। তে কিতা করতাম, আমার মামা মামুর ঘরে বইলে তাই। না, যত তারপরে মাইনষে দেখলে কিতা অইবো, বুঝছো না নি? মামুর ঘরো বইন তো সে ওটে থাকো, বেগানা তো যত তারপরে মে তুমি। সুন্দর অই গেছে একটা। নাই গো, কিছু। ইয়া আল্লাহ। আচ্ছা, ও মামুজি, এখান কথা কও চাই। কটাই মিয়ার লগে তো তুমি থাকো না নি, চলো না নি, এক লগর সময় বয়সী। কটাই মিয়া তো বিয়া খান করছে, তে তুমি করলায় না কেনে বা? ইয়া মালিক, তেরে নাম কুসকুস, বউত দিন বাদে আমার মনর একজন মানুষ পাইছি, তাও আমার বাগনা। ও বাগনা, দেখো না কেনে মামুরে কুন্তা করতায় পারো নি, আমার ফুরিরেও একটু বুঝাও। আব্বা, আবার অউ গান গাইরায় নি? গান গাই আমার মনরে বুঝাই, মন থাকে পাগল পারা, আর কিছু চাই না আমি পপি ছাড়া, ও পপি ছাড়া। আচ্ছা, হুন পপি, আমি আমার গতিতে আগুয়াই, বুঝছস নি? আমারে মাততে দে তুই। ও ভাগনা, তুমারটা তো কইলাম, আমারটা হুনো, কইতাম। আচ্ছা, আচ্ছা, কও, কও, কও। বন্ধুর বাড়ি ফুলের গন্ধ, মন্তাজ আলী পড়ছইন ফান্দো। বন্ধুর বাড়ি ফুলের গন্ধ, মন্তাজ আলী পড়ছইন ফান্দো। বিয়া না করলে, বিয়া না করলে শান্তি পাইতাম নায় গো আদরের মাইয়া, বাবার বিয়াত রাজি হইয়া যাও। ও গো আদরের মাইয়া, বাবার বিয়াত রাজি হইয়া যাও। ওই যে কালা করিছে মুখ না, বিয়া করতাম না। ইগু তুমার নি মামু? দূর বেটা, তো ইয়াল্লা, ইয়াল্লা, গাভিন গাই। বেবাট মামুজির মাত হুনো, হে? ভূতর ঘরর ভূতে কিতা উঠিয়া কয়, ছাগলরে উঠিয়া কয় গাই। বিয়ার কথা হুনিলাইছইন তো, বিয়ার কথা হুনলে তার মাথা ঠিক থাকে না। আচ্ছা, আমার ছাত্তি দেও ভাই। ও দেখছত নি, আমার ফুরির রাগ উঠি গেছে। তোরে না করলাম রে বা মনা, ইতা মাতাইতে না। আয় ঘরো আয়। ও মামুজি, ও পপি, আমার যে পেটো ভুকে ধরছে, কটাই বুড়ারে বইয়া বাড়িত নিয়া দিয়া, বুঝছো নি? আর পেটো কিচ্ছু রইছে না, একবারে খালি। ই হালার হালা আলসি গুরে ভাই, গুরে দেখলে ও রাস্তায়, দেখলে ও রাস্তায় যাই, বুঝছো নি? কইলো কি একটা অলস বুড়া। যাও, ঘরো যাও, ঘরো যাও, ওই, ওই, যাও, ও বাবা, আও, যাও। মনে ভাই, আও, ঘরো। যাও, বাপ ভাই। দেখি যে মাথা ভাগনা, আমার ভাগনা আইছে, দেখি এখন বিয়ার মাততে ব্যবস্থা করিয়া যায়। ও ভাগনা, ভাগনা। আমি কি? সরকার একটা যে অনো থইয়া গেল, এ কই গেল রে? হায় রে হায়, ও বাবা, কুনুগিয়ে আমার কথা হুনতো না। ঠাটা পড়ি গেছে যেমন। কিতা বাবা, শান্তিতে ঘুমাইবার দিতায় না নি? হায় রে হায়, ঘুমাইতায়। ও দেখো, কাপটা থইয়া গেছে, জানে মানেন না, হুতা আমার হাতো তুলিয়া দিয়া দিত আছিল না রে, বসে। না রে বাবা, কুনু মন্তে শান্তি খান দিলায় না, আরো আধা খান ঘন্টা ঘুমাইলে কিতা অইলো? এই হারামজাদা, বেইন কয়টা বাজে? আরো আধা ঘন্টা ঘুমাইতে। আমার কুনু কিলা যে অত আলসি গুরু অইলে রে বাবা। অইছে রে বা, কিতা কইতা কইলাও। এরে হুন, আলসি করি ইতা বাদ দে, তাইলে জীবনে ভাত অইতে নায়। ও কাপ, ও কাপটা আমার আতো তুলিয়া দে। কোন কাপ? ও তো, ভাবছিলাম মনে হয় খালি আলসিয়া করে, অখন দেখি আর কানা অই গেছে, চউখে দেখে না। বুঝছো? ও দেখো তাহলে কাপ ইটা। এই বেটা, তোরে না না করলাম ই ঘরো আইতে না। এই বাতাসা, কিতা কইলে গো? ও বৌমা, ও লাঠিটা আমার আতো দেও। আব্বা, লাঠি তো আপনার গালাত। দূর বেটি, কইলাম লাঠিটা আমার আতো তুলিয়া দিতে। আব্বা, ইতা খাইছলত তুমি বাদ দিতায় না নি? এই আফজল, আমার রাগ তুলাইস না। কইলাম না আমার সামনে থাকি যাইতে কি? আব্বা, চা খাইলিছইন নি? কিওর খাইতা বেটি? ও দেখো না নি, চা খান ঠান্ডা অর। কিল্লা খাইতাম আছলাম বেটি? চার কাপ আনিয়া থইয়া গেলা এগে গাঙ্গর ওভারো। হুনছো নি গো মা? ইনো উবাইলে আরো মিজাজ খারাপ অইবো। আটো, আটো। তুমরারে কে কইছে আমার সামনে আইতে? বাবা তো ও কাপটা দেও না আমার আতখানো তুলিয়া। পারতাম না, খাইলে খাও, না খাইলে নাই। আও। দেখলায়, আলসিয়া করে যা তো কয়। দিল নি কাপটা গুলি। খাইতাম না চা, খাইতাম না। তাইলে যাই কি আমি আমার বাড়ি। ও লাফর যা তো। আল্লাহ। এ পপি! পপি! জি। আমার ছাত্তিটা লইয়া বাদে বারে আও চাই। আনরাম। আও। আখতে মুখতে দুনিয়া সারা শান্তি। ও নেও। বাদু চাই। আচ্ছা রে, ও পপি। মামুজি গেলা কইতে? আব্বা তো খাওয়া দাওয়া করি ও বারইয়া গেলা। ইয়াল্লা গো পপি, কইছলাম না নি আইজকু যাইতাম গিয়া। আজ যে খাওয়াইছো গো পপি, বাদ বুঝি না, খালি পেটো ও ললি, ও ললি, ও ললি ডাকে, খালি গুরুত, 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 গুরুত করে। বুঝছো নি? চাইরবার গিয়া আরছি বাড়িত, তার উপরে শান্তি পাইয়ার না, বুঝছো নি? আইজ যাইতায় কেনে? থাকো না কয়েক দিন। থাকিয়া কিতা করতাম, ই মরা গাঁওত কুনু লাভ অয় না তো। তে চিন্তা করো না কেনে, তুমারে কেউ না করছে নি? পারছি না গো বইন, বিদেশ থাকিও পারছি না, বুঝছো নি? কত মিলিট দিলাম, এমবি দিলাম, সাবন দিলাম, শ্যাম্পু দিলাম, তারপরেও পারলাম না। আমার তো মত আছে, কিন্তু আব্বার লাই সাহস করছি না। পপি, কিতা কইলে তুমি? তুমার মত আছে? এরে পপি, হুনো, 2 দিন কিতা? 2 মাস থাকা যায়। এই মুহূর্তে জানো কর কিতা, 10 কেজি মিষ্টি এনে ডাইরেক্ট তুমার মুখে দেরাইতাম, বুঝছো নি? খাইয়া করে ফুল ফুল অইতায়। অইছে, অত খুশি অইও না। আব্বার মতিগতি বেশ ভালা নায়। আগে দেখো আব্বারে রাজি করাইতে পারো নি। অত টাটা বালাই দিলে গো। অইছে তে কান্দিও না। আগে দেখো আব্বারে রাজি করাইতে পারো নি। এক কাম করি, আব্বারে বেরিয়া ধরি। বেড়িয়া ধরমু, বেড়িয়া ধরমু, বুঝছো নি? যেলান মন্তাজ ফিসকিতে পারে না। এরে বাপু, আমি কান্দিয়ার নানি? কান্দিয়ার নানি, কও চাইন, আমি কান্দিয়ার নানি, কও চাইন? ওই, ওই। হুঙ্গা দিয়া ওরে শান্ত করস না আমারে। ইটা কিতা কও? জোরে দিলে কিতা অইলো না, কেউ না যেতে পারে। আগে রেজিস্ট্রেশন করো, এর বাদে। ইয়া আল্লাহ, ইয়া আল্লাহ, পপি হুনো, ই তো রেজিস্ট্রেশন করমু, দলিল টালিল যা লাগে করমু, জানি, কাবিন নামা যা দিমু। আচ্ছা হুনো, মামুজি কইতে? কইলাম না, ও ভাই বারোইয়া গেছইন, ও তো টাইলস লাগলো ওখানে। না, না, কইয়ার, বুঝছো নি? আচ্ছা, যাই আর কি, একটু বারে ওরে গিয়া আটিয়া। তুমি আমার মনের মানুষ, মনের আয়না, তোমারে ছাড়া আমার বাঁচা যে যায় না। দেখি কৃষ্ণ, পাগল অই গেছো। ও বাঁচা যে যায় না, তুমি অইলায় আমার বন্ধু, তুমি অইলায় আমার বন্ধু, অন্তরের আগুন রে। কুনু কুন্তা নাই, এখান ঘন্টা ধরি বুয়াত অনো। একটা মানুষ আর না আমারে আগুয়াইয়া লইয়া যাইতো। না, ই টাটা পড়ি গেছে। খাইবার সময় হকলটিয়ে খাইন, কামর সময় কুনুগু নাই। নাই কুনুগু, টাটা পড়ি গেছে, টাটা পড়ি গেছে। ও মন্তাজ রে, ও মন্তাজ, মন্তাজ রে ভাই, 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 ভাই। সোনা ভাই নি রে বা, হচ্ছে রে, আমার জরুরি কাম আছে, আমারে আচ্ছা, না। বাইরে তুমি একটু খাড়া করো। ইয়া আল্লাহ, উঠো, উঠো। একটু খাড়া করো। ভাই সাহেব। ও মন্তাজ, তোরে আটকাইতাম কেনে? এক কাম কর রে বা। আমি অখন তুমার কামো নাই রে বা, আমি আমার কাম লইয়া ব্যস্ত, আমার বউত কাম আছে। আলসিকুরর ভাত নাই বেটা রে, দুখান মাত হুন, লাভ অইবো। আমি আলসিকুর নি? আশাইলায়। আচ্ছা, ইতা বাদ দেও, কিতা লাভ কও চাই? এরে, বাইর কমরো ধরা, অনো ব। আচ্ছা, বইলাম। ইয়া আল্লাহ, ও মন্তাজ, কুন বিবেকে বাইরে থুইয়া বই গেলে রে বা? ও ভাই, বাইরে বা, অনো বও, কও এবলা তুমার কিতা? হায় রে হায়, কমরো ধরা, অত জোরে টান মারলে নি? ইতা টানে কমর ঢুলতো নায়, কইলাও কিতা কইতা? ইনো কুনানো বুয়াইলে আমারে, আদম লেদার গন করের না কিতাবে। আল্লাহ মাবুদ, আরম্ভ করিলাইছো না নি রে, কুন্তা কইতে অইলে কইলাও, নাইলে আমি যাইরাম গি। এক বুদ্ধি মাথাত আইছে, কামো যদি লাগাস দুইটা পয়সা লাভ অইবো। কি জাত বুদ্ধি? কইতাম কিলা, পিঠিবা কিতা আমাইয়া কুল্লাইলার। আচ্ছা, দেখরাম রে ভাই, আল্লাহ, আল্লাহ। অইছে যা, বাক্কা আরাম পাইছি। ইটা মামার পুরান বাড়ির গাছো দুইটা কইফল ধরছে। তো কিতা করতাম, বেচিয়া দিতাম না কিতা আমি? বউয়ে কইছিল ফাড়িয়া দিতাম। ই আঙ্গাজ তো রে ভাই আমার নাই। এক কাম কর, অউ দুইটা ফাড়িলা, একটা তুই নিবে গি, আর একটা বাইরে দিলাইবে ফাড়িয়া। আমার বাড়ি কেউ কইফল খাইন না বা। ইনো সমস্যা কিতা? বেচিলিবে। এরে হুন, বাজারো কইফলর যে দাম রে ভাই। আচ্ছা কটাই ভাই, কও চাইন, অউ যাওয়ার পথে তুমার পুরান বাড়ি, দুইটা কইফল আদ্দি ফাড়িয়া নিতায় পাররায় না নি? আল্লাহ, অত বড় আলসিকুর নি তুমি? ধুর যা, ধুর যা বে বেটা। আলসিকুর তুই না মুই, ইতা সুবর্ণ সুযোগ কেউ বাদ দেয় নি? আমার ইতা অফারর দরকার নাই রে বো ভাই, আল্লার ওয়াস্তে আমারে মাফ করো, আমার বউত কাম আছে। আচ্ছা রে বো, এক কাম কর, আমারে একটুতা তুলিয়া দে, আমার যে মুতে ধরছে। তুলিয়া দিলে কইবায় লইয়া যাইতাম, আর লইয়া গেলে কইবায় মুতাইয়া দেও। আল্লার ওয়াস্তে মাফ করো রে ভাই, আমি যাই। ও মন্তাজ, ও মন্তাজ, দেখলায় নি আলসিকুরর বাদা। এই বেটা এবলা, তুই যুদি আমারে তুলিয়া দিতে নায়, তে বুয়াইলে কেনে? কিতার লাগি আমারে বুয়াইছস? হারামজাদার ফুয়া। দেখো চাইন বা সোনা, কুনে কারে পাইতাম, আমার বাড়িত যাইতাম কিনা? বন্ধু জানা ছিল না রে, এত যে নিঠুর বন্ধু জানা ছিল না। ওরে আমি যারে বাসি ভালো, কাজলের চেয়েও কালো। আসসালামু আলাইকুম। ইয়াল্লা মনাই ভাই, তুমি কুনদিন দেশো আইলায়? আফজল নি রে? অয়, অয়। ইয়া মালিক, কত রে ভাই, দুই তিন দিন অর আইছি দেশো। কিন্তু তুমারে তো গরু রাখালর লাখান লাগে, বিদেশি লাগের না। ধুর, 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 কর না। ইতা কিতা কর? ওর ভাই তিন চাইর দেশ আনছি, বুঝছস নি? তুমার কাপড় বাক্কা আনছি, এর মাঝে তুমার শুটকুটও আনছি। অখন অইছে কি, ই যে গরম তুমরার দেশো, ফিন্দিয়া রে ভাই আরাম পাইয়ার না, খালি তুতুরু তুতুরু করিয়া ফিন্দি করে, বুঝছস নি? অতার লাগি আমি আগর যে ড্রেস ফিন্দিতাম, অউ ড্রেস লাগাইছি। ইতা ড্রেস না ফিন্দিলে আমি শান্তিও পাই না রে ভাই। আগর খাইছলত পাল্টাইতায় পারলায় না। খাইছলত পাল্টাইছি বে, বুঝছস নি? অখন ভাইর পয়সা অইছে নি, অখন পুরা খাইছলত পাল্টাইছি, বুঝছস নি? আচ্ছা, তে ইতা কই? আচ্ছা, অউ মনো অইছে, ইখান কওয়ায়। আব্বারে দেখলায় নি? তোর আব্বারে? কেনে, কিতা অইছে? তুকাইয়া পাইরাম না রে ভাই, কুন মুখা যে বারইয়া গিয়া কুনানো বইন বা হুতইন, তার কুনু খবর নাই। ওরে আফজল, আচ্ছা তোর বাপ কটাই মিয়া ইতা কিতা আরম্ভ করছইন? কুন্তা তো বুঝলাম না। ভাই রে বা, কুনু কাম কাজ করতাম পারি না, দোকান এখান দিছলাম, ঠিক মতো ডিউটিও করতাম পারি না, একমাত্র খালি তান জ্বালায়। ইয়াল্লা, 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 আফজল, I am তো ইতা হুনিয়া অবাক অইগেলাম রে, হি? কটাই চাচা তো ইলান আছলা না বে। ভাই রে বা, আম্মা মরার বাদ থাকি তান ই হালত। নিজে উদ্যোগ নিয়া তানরে বিয়া এখান করাইলাম, কই ঠিক অইতা পারইন। ই দেখা যায় তান অলসতা আরো বেশি বাড়ছে। বুঝছি, বুঝছি ভাই, বুঝছি। তানরে তাবিজ করতে, বুঝছস নি? তানরে ঠিক করতে অইলে ইনো মাথা খাটানি লাগবো। মাথা খাটানি লাগবো? কেমনে কিতা করতাম, একটা বুদ্ধি দেও রে বা। হুন রে ভাই, কটাইচার তো বয়স অই গেছে নানি, অতার তান chassis, body, engine ইতা সারা বই গেছে, বুঝছস নি? ডেট ওভার অই গেছে, বুঝছস নি? অতার লাগি তুরা চার্জ দিয়া, অতাত গ্রিজ উরিজ দিয়া, মোবিল উবিল মারিয়া, বুঝছস নি? তুরা চার্জ দিয়া গুন তেজ আনতে অইবো। তো বাদে দেখবা একটু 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 শরীলো কারেন্ট, আর অখন তো কারেন্ট উরেন্ট নাই, অখন ফিউজ। মনাই ভাই, তুমি রে বা তুমার খাইছলত বদলাইতায় পারলায় না। অউ বিদেশ যাওয়ার আগে যে ফের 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 বগর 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 করছায়, অতা তো রই গেলায়। আচ্ছা, কিতা করতাম অখান আগে কও। তোরে খারাপ পাইলাম রে আফজল। অউ তো তুই আমার জাতর গিয়া টান মারি দিলে। এই হুন, আমার আগর যে জাতি যে অবস্থা, বুঝছস নি? আমার আগর যে ব্রেইন, ইতা যদি জাগাত না আনি, বুঝছস নি? ইলান যদি না ই অ্যাঙ্গেলে যদি মাতি, বুঝছস নি? তাইলে তো বুদ্ধি মাথাত আইতো নায় বে। অউ অ্যাঙ্গেলে মাতা লাগে, অতার লাগি তো মাতলাম। আচ্ছা রে বা, তুমি তুমার ক্যারেক্টারো থাকি যাও। তো বাবারে তো শয়তানে আশ্রয় করছে, তুমি রহমানি একটা বুদ্ধি দেও। বুদ্ধি অইছে কি, আমি কই তোরে, স্যাম্পল একটা বুদ্ধি দেই। তানরে আমি যখন পাইমু, বুঝছস নি, তান হ্যান্ডেল আস্তে আস্তে টেট্টার দেখছস নি, টেট্টার OLA handle লাগাই ওলা মুড়া দেনি, কট্টার, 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 বুঝছস নি? ওলা মুড়া দিমু, বুঝছস নি? মুড়া দেওয়ার পরে যদি দেখি নি শরীলো তেজ যায়, বুঝছস নি? অত তান তো আর হ্যান্ডেল তো হারাই যাইতো না, হ্যান্ডেল হারাই যাইবো না, না। অত লাগি তান, তোর আত দে। ও আছে নি তান আত, কটাই মিয়া আত মনো কর। আরে আল্লাহ কিয়া করো, আমি পাপীরে রহম করো, মুশকিল থেকে আসান করো। আল্লাহ রে আল্লাহ, আল্লাহ রে আল্লাহ, আল্লাহ রে আল্লাহ। রে আল্লাহ কিয়া করো, আমি পাপী রহম করো। ধুর, ধুর গুলামর ফুয়া। এই আমি ও কিনে, আমারে টেকা দিস কিতা কিনে, ও কিনে। আর যদি আমারে ওই জুতাখান পিন্দাইয়া দে। কেনে বা, তুমি ওলা অলস অইছো নি? কোমর পড়ি গেল না কিতা? জুতা পিনতে পাররায় না? দে রে বা, আমারে ওখান থাকি পিন্দাইয়া দে। মোর পাও নাই আগে, পাও। যা মালিক। যা রে মনা, আল্লাহ তোর বালা করুক। বাড়ি যাইবা কিলা তে? যাইমু নে, যাইমু নে। আল্লাহ রে আল্লাহ। কিয়া করো, আমি পাপী রহম করো, মুশকিল থেকে আসান করো, আল্লাহ রে আল্লাহ। জুতা তো পিন্দাই লইলাম, অইলে আমারে বাড়িত নিয়া দিতো কে? কুন হালারে পাইতাম কও চাই, আমি অখন আমারে বাড়িত নিয়া দিতো। ও মনাই আয় না কিতা? এই, এই মনাই, এই মনাই, ও ভাই, ও ভাই, আমি নু তোরে তুকাইরাম। আমিও তুমারে তুকাইরাম রে বাবা। তুই আমারে তুকাইরে নি? কেনে? ওবা, আমার মামু যে মন্তাজ আলী, আস্তা আলসিগুরর বাদা বা। আমি জানি তো, অইলে তারে কইলে হে বিশ্বাস করে না। ওবা, কাইল বেটারে উঠিয়া কইলাম, তুমার ফুড়িগুতা আমার গেছে বিয়া দিলাও। বেটায় কিতা করে জানো নি? না, কিতা কয়, কও চাই? ওবা, কয় উঠিয়া বিয়া দিমু এক শর্তে, যদি আমারে কাম কাজ করিয়া খাওয়াইতে পারো। আচ্ছা, কও চাইন বা, অখান কিতা সম্ভব নি? কেনে সম্ভব নায়? তার তো আর কুনুগু নাই। হুনো তো বা, খালি ইখান নায়, তান কাপড় ধইয়া আইতাম, গোসল করাইয়া আইতাম, তানরে মুখো তুলি খাওয়াইয়া দিতাম, আরো কত তারে বাবা। ইগু তো দেখি আর আমার থাকি বসবে, জানে ওলা এখন লাঠি দিয়া তারে আই। তো দেখো চাইন, আমি তো আর তান ফুড়ি বিয়া করতাম নায়, বুঝছো নি? ইখান তুই না করতে কেনে? এক কাম করস না কেনে, বিয়া করিয়া বউ লইয়া বাগি যাইস। খাইবো না যেলা খায়, আলসি করতে। না বা, সমস্যা তো আরোকটা। আর কিতা সমস্যা? কওয়া যাইবো নি, কও চাই? আমার তো বাচ্চানি গার্জেন নাই। কইলে ওইটা তুমারে লইয়া গেলে বিয়া দিলাইবা তান ফুড়ি আমার গেছে। লগে ফত খরচও দিয়া দিবা। তে ইখানো অসুবিধা কিতা? আমি অইমু তোর উকিল বাপ, অখন তোরে আমি বিয়া পড়াইয়া দিলাইমু। আট। আহা রে বা, খাড়াও, আগে বাড়িত যাও। গিয়া গোসল করিয়া নয়া কাপড় পিন্দিয়া রেডি অও। গোসল? আসলে জানে মানে না রে বাবা, গোসল করতাম, বুঝছত নি? মানবো বা, যেহেতু বওয়াত থাকি উঠিয়া লাঠি আতো লইয়া আটার শুরু করিছো, বুঝছো নি? তাইলে রে বাবা তুমি সব কামউ পারবায়। ওই, আমি তো ইতা কইতাম পারি না। তুমি যে আলসিকুর নায় রে বাবা, ইখান প্রমাণিত। হে প্রমাণ করেছে। এক কাম কর, বাবা জান, আমারে বাড়িখানো লইয়া যাইও, গোসল করি একলগে বাড়ি গিয়া যাইমু নে। কটাইচ্ছা, কাইলকুর কোমরর বেদনা এখনো কমছে না, আর তুমি যে অলস বুড়া, ইখান বালা ঠিকে জানিলছি। আমি অলস নায় বেটা, লাঠিটা ধর দেখাইরাম। ধরলাম। বাবা, বাবা নু রে বাবা, আমারে বাড়িখানো লইয়া যাইও। তোর আল্লাহর দোহাই। গর্দনা ফালাই দিরাইবা। আইও, আইও। ও কটাইচ্ছা, সাইড অ রে বাবা, আমার মুততে ধরিছে, দোটা একলগে অইযিবো। এরে হুন, আমার বাড়িত গিয়া মুতবে। আন্তাজে আমারে বউত কাম করাইছস আমারে। আন্তাজে মুতবে। যাওয়া যাইতো না, ইলা। না, না, ধর, ধর আমারে। ধরছি, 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 ইয়াল্লা। ইয়াল্লা, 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 ইয়াল্লা। অত নইল পরে তো কল আলসিয়া কুকুরর বাইচ্চাইন। ইতা চলবা কিলা বা বাদ বাকি জীবন, হ্যাঁ? পপি, ও মনাই, মনাই। কই বেটি, মনাই গো? মনাই ভাই তো বা বারইয়া গেলা বা। তুমি কই আছলা অত সময়? আর মাতিস না গো মাই, আমার এক ফেত্তরে লাগাল পাইছি, বুঝছো নি? ওই যে বুতর হাওলা করিয়া ফেরতর হাসিল করছে, ও ফেত্তরে লাগালু পাইছে আমারে আই। ও কিতা কও বা আব্বা? ও বেটি মাই, মনাইয়ে নু কইলো আইজ যাইবো গি, গেছে গি নি? না বা আব্বা, গেছইন না। কইরা তুমার লাগি কিতা দরকার, থাকবা আরো কয়েকদিন। ও কিতা কস বেটি, এখনো ঘর যাইতো নায়, না তার মার ফরাজ রইছা? না বা আব্বা, ইতা কুন্তা নায়, তাইন আমারে চাইরা। ও কিতা কয়, হে? ইখান যুদি কয়, তে তো আর আমারে বাঁচাইলিলো। আর যুদি তার মার ফরাজ রইছা, তে তো মন্তাজ আলীরে পুরা বাস লাগাইছে দিনে সবরে। না বা আব্বা, ইখান তো তার মার ফরাইজ, তার তো দাবি আছে। দূর বেটি, ইতা কিতা মাতস? ফরাইজ ইতা আইজকাইল বেচিয়া খাইছে নি, বউত আগে শেষ। ইতা চাইতা না বা আব্বা, আমারে পাইলে আর কুন্তা লাগতো নায়। তুমারে পাইবো তো বালা কথা, কই কি আর দিবো বউ, ইখান কইলো নি? না বা আব্বা, ইতা আমি মাতমু কিলা? ওই, ওই, ইখান তুমারে কইতো কেনে, ইখান তো আমি মাততাম। আচ্ছা, ইখান আমি মাতমু নে, কই মাতা পাগলা বাঘ না নানি, মাতলে মাতিল তো পারে। তার মার ফরাইজ খাইছি বেচিয়া 2 কিয়ার, বুঝছো নি? দরকার অয় তুমার কাবিনো যুদি আরো 2 কিয়ার দেয়, অখানও বেচিয়া খাইমু, সমস্যা নি? তুমি রে বা আব্বা, তুমার ছোট লোকের স্বভাব ছাড়তায় নায়। ইয়াল্লা, বাবারে শরম দিলাইলায়। বাবায় তো তুমার বালার লাগিউ মাতলাম। আচ্ছা, ইতা বাদ দেও, আমার বাগনা গেছে কুনবায়? কুনবায় গেলা জানি না বা আব্বা, গেলা তো বাক্কা সময় ধরি। মিস নাই, কটাইয়ে লাগাল পাইলছে। ও বেটি, তুই যা গো মাই, আমি আমার বাগনারে লই আই। এই কটাই গুতারে যে আমি কিতা করতাম, হারছে কিবা নষ্ট করিয়া। যাও, সুযোগে আব্বারে কইলিলাম। কিতা অইলো তুমার? ইনো ইলা বই রইছো কেনে? আর দোকানো যাইতায় না নি? না, না, আজকে শরীরটা বেশি বালা লাগে না। আব্বারে খুঁজাইতাগি। আর মানুষ পাইছো না, এক নাম কইলায় না নি? এরে, জীবনে গেছলা নি তাইন দোকানর ধারে কাছে? হুনো, অউ যে সকালে বার অইয়া যাইবা গিয়া পথো বইবা, আর তুমি নিজে গিয়া তুকাইয়া সন্ধ্যার সময় তানরে বাড়িত আনো, ইখান কিতা তুমি জানো না নি? ইস, কিতা যে করতাম ই মানুষটারে, আমার আর সহ্য অর না। অইছে, ইলা মাতিও না, সবতার পরে অইলো গিয়া তাইন তুমার আব্বা। আব্বা থাকায় তো কিচ্ছু মাততাম পারি না, অইলে আজকে আমার দ্বারা সম্ভব না দোকানো যাওয়া। হে, ও কিতা কও? শরীর কিতা বেশি খারাপ করে নি? আচ্ছা, খাড়াও। আম্মা, ও আম্মা, ও ভাই, আও গো। আরে, আমার ডাক। কিতা বেটি বৌমা? ও দেখো চাইন, তার কিতা অইছে বুলে? কিতা অইছে রে পুত তুমার? বেশি কুন্তা নায় গো আম্মা, অউ একটু মাথা থাকি যন্ত্রণা করের। আচ্ছা, তুমাতানরে আমি একটা কথা কই হুনো। অইছে, যা কওয়ার বাদে কইবায়নে। এখন শরীর যেহেতু বালা না, আও ঘরো আও, থুড়া হুতবায়নে। না, আগে কুন্তা খাওয়াইলাও, আমার ফুয়া সকাল থাকি কুন্তা খাইছে না গো, কুন্তা খাওয়াইলিও আগে। আচ্ছা আম্মা। এখন খাইতাম নায়। হুনো, আইজ থাকি তুমিতাইন দুইওজনে আব্বার কুনু কামো হেল্প করবায় না। ও কিতা কস বেটা, কেনে? কারণ আছে, চা, পান, পানি কুন্তা খাওয়াইবায় না। খানি লইয়া দিয়া ডাকবায়, রুমর ভিতরে নিয়া দিবায় না। এরে, তুমার কিতা মাথার দোষ নি? ইতা তুমি কিতা মাতো? আর হুনো, আমরার পক্ষে ইতা কুনু লাখান সম্ভব না। আহা, আমার কথা আগে বুঝো তে। অউ তুমরা হক্কলতাত কথায় কথায় বেটারে আগুয়াইয়া দিয়া নানি লকমলা খারাপ করছো। হুন রে বাবা, তোর বাপ অইলা গি মুরব্বি মানুষ, তানরে দিতাম না তে কারে দিতাম? অয়, আর আখতা ধরি তুমি ইতা কিতা আরম্ভ করলা, কও চাইন? এরে হুনো, ইনো আমি আমার আব্বার লগে দুশমনি কররাম না, তান বালার লাগি কইরাম। বালার লাগি? ইতা তুমি কিতা মাতো? এরে, তুমার যা কওয়ার বুঝাইয়া কও, আমরা কিন্তু কুন্তাও বুঝরাম না। সবতা বুঝবায়। আচ্ছা, আও, ঘরো আও, আমি বুঝাইয়া কইরাম। আও। ও চাচা, তুমার আল্লার দোয়াই রে বাবা, বুঝছো নি, আমারে ছাড়ি দেও। পড়ি যিমু, পড়ি গেলে কিন্তু তুমি ফাঁসি যিবায়, আমি যদি মরি যাই, তাইলে তুমি ফাঁসি যিবায়। গুলাম বাইচ্চা, আস্তা দিনর মাঝে পান খাইছি না। পান আনিয়া দিতে কইলাম, দৌড় মারি গাছো উঠলে কেনে? হ্যাঁ? কার কথায় উঠছস? আল্লার কসম রে বাবা, একটা টেকা আমার লগে নাই। তোর মামুরে ডাক দে। আলসিকুর মন্তাজ আলী কই? অগুরে ডাকিয়া আন। ও মামুজি। এ রে, মামুজি কই? ও কটাই ভাই, ও কিতা আরম্ভ করছো? কিতা করতাম? তোর বাগনারে কইলাম আমারে এতটা গুয়া আনিয়া দিতো। দৌড় মারি উঠি গেছে হারামজাদার গুয়া গাছো। ও জি, আমারে বাঁচাও, আমার আতো কাঁপের, আতো কাঁপের, পড়ি যাবো, পড়ি যাবো। এই, এই, লামিয়া, লামিয়া, লামিয়া। ইয়াল্লা, মুরব্বি। লা ইলাহা ইল্লাল্লাহ, সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। ও জি, ইয়াল্লা। হেই বেটা, তুই ই বুড়া শয়তানর কথায় গাছো উঠছত কেনে? এই, এই মন্তাজ আলী, তুই কারে শয়তান কইরে? খুব অসুবিধা অইবো গো আলসিকুর খানোর। তুমি শয়তান নায় তে কিতা? খালি শয়তান নায়, শয়তানর আগি টেং। এই মনাই, মুখ সামলাইয়া মাত কইলাম। কেনে মুখ বন্ধ করিলাইতো? হে, তুমি যেতা মনো কয় অতা আরম্ভ করিলাইছো। যত মাতি না অত, দিন দিন খালি তুমার অত্যাচার বাড়ের। মামুজি, আস্তাটা পথ বুড়া আমার কান্দো বা। কেনে বা? তুমার বাপর খালি চাকর নি আমরা, খালি যারে পাও তার কান্দো উঠি যাইতায়। মন্তাজ আলী, তুই তো চোখ বদলাইলিলে রে আমার লগে। বদলাইমু নানি? তুমি অত আলসিকুর কেনে? হে, বনো থাকি উঠতায় পারো না, পকেট থাকি পান বার করিয়া খাইতায় পারো না, আটিয়া বাড়িতও যাইতায় পারো না, হে? ফুয়া সারাদিন দোকানো থাকিয়া আইয়া হাঞ্জা বাদে তুমারে তুকাইয়া বাড়িত নেওয়া লাগে। ইতা কেনে বা? তুমি তো আগে ইলান আলসিকুর আছলায় না। বাবা রে, তোর চাচি মরার বাদ থাকি আমার কুনু কাম ভাল লাগে না, কিচ্ছু করতেও ভাল লাগে না, খালি তান কথা মনো অয়। কটাই ভাই। আমি না না করার বাদ থাকিও জুরে ফুয়ায় আমারে বিয়া করাইলো, এর বাদ থাকি আমি আরো দুর্বল অইছি। কেনে বা কটাইচ্ছা? খালি মনে অয় আমার আফজলর মা আমার উপরে বেজার। আমার খাইতে, বইতে, ঘুমাইতে নিজর উপরে খুব বিরক্তি অয়। না বা কটাই ভাই, বিয়া করছো একটা নাজাইজ কিচ্ছু নায়। ভাবি তুমার উপরে বেজার অইতা কেনে? ওই বা, আর যে বেটিরে বিয়া করছো, তানর তো একটা হক আছে তুমার উপরে। হ্যাঁ? ই কিতা কস? হুনো কটাই ভাই, আলসিকুর বলতে কুনু কিচ্ছু নাই। আসলে আমরারে শয়তানে অলস বানাইয়া রাখিলা। ওবা, তুমি কামো কাজো লাগো, পরিবাররে সময় দেও, দেখবা তো তুমারে অলসতায় পাইতো নায়। তুমরা ঠিকউ কইছো। আসলে আমি অতদিন শয়তানর জিম্মাদারিত গেছলামগি। এখন আমি আমারে ঠিকউ কামো লাগাইমু। আমরার উপরে বেজার অইও না রে বা কটাই ভাই। না রে মন্তাজ, তুমরা তো আমার চউখ খুলিয়া দিলাইছো। ভালা থাকিও, আর আমার লাগি দোয়া করিও, আমার লাগি দোয়া করিও। আব্বা, হ্যাঁ? বেটায় আসলে বেটার ভুল বুঝতা পারছে। ওরে পুত, তাইন তান ভুল বুঝতেও পারছইন। আও বাড়িত আও। জি আব্বা, আটো। আব্বা, হেই বেটা, ইখান কুন লয়ে ডাকস? হুনো রে বাবা, কটাই মিয়ার এখান আমি অত অলস নায়। আগে তো অভ্যাস শুরু করলাম, ডাকিয়া নিলাম। আমিও মানিয়া নিলামগি। আটো, বাগনা দামান বেটা। আটো, আব্বা, আটো। ইয়া আল্লাহ, তুমার কিতা এখনো মাথা বেদনা কমছে না নি? না। আমি আরো গোসল উসল করি আইলাম। দেখি, বুঝলাম না, তো ধরি মাথা বেদনা। কিতা করতাম? আম্মা কই গেলা? ইয়া আল্লাহ, আমার ফুয়া তো শরীরও কোনো ঠিক অইছে না নি। ও বেটি, ধরো, চা পানি আমার ফুয়ারে খাওয়াও। আচ্ছা, আম্মা। তা গো আম্মা, বমি বমি ভাব করে, বুঝলাম না কোনটা। এরে, তুমার টেঙ্গা কিছু দিতাম নি? টেঙ্গা কিছু খাইলে তো মনে হয় ভালা লাগলো। তে তো মনে হয় রে পুত তোর প্রেশার বাড়ি গেছে। কিতা অইছে? কিতা অইছে আমার ফুয়ার? কিতা রে পুত? এই কিতা রে, তুমরা মাতো না কেনে? আমার ফুয়ার কিতা অইছে? কিতা রে পুত, কোথায়? এরে, আইজ আমার ফুয়াগু তো দোকানো যাইতে পারছে না, তার মাথাত খালি কিতা করে। ই কিতা কও? এরে ও বেটা, ডাক্তার আনতাম নি বাবা? না বা আব্বা, ইতে এমনেও কমি যাইবো। মনে হয় প্রেশার একটু বাড়ছে, আর রাইতো ঘুম কম অইছে। ইতা টেনশন নাকি? চিন্তা করিস না, বাবা দোকানো যাইরাম। আব্বা, আপনে দোকানো যাইতা নি? ইতা কিতা মাতইন আপনে? ওই, পারবায় নি তুমি যাইতা? কেনে? কেনে পারতাম না? আমি কিতা দোকান চালাইছি না নি? আব্বা, তুমারে দেখিয়া তো আমার প্রেশার নামি গেছে বা। ও কিতা কস? আচ্ছা, উনি? আমি তো বিশ্বাসও করতাম পারাম না। তুমি? ওই রে পুত, আইজ থাকি বাবা আলসিকুর নায় বেটা। ডেইলি দোকানো যাইমু। ই কিতা মাতো তুমি? হাছাউ কইরায় নি? আসলে আমি তুমরা সবর লগে অন্যায় করছি, অনেক যন্ত্রণা দিছি। না আব্বা, ইলা কইও না। আমরা তো আসলে তুমারে অউ জিনিসটা বুঝাইতাম চাইছি, অলসতায় মানুষর সুখ শান্তি কাড়িয়া নেয়। কই রে পুত, আইজ নিজরে খুব হালকা লাগের। ও বেটি বৌমা, যাও, দোকানর চাবিটা নিয়া দেও। ও আব্বা, আগে খাইলাউক্কা। ওই ভাত লও, আইজ বাপ পুতে খাইয়া একলগে দোকানো যাইমু। ওই, ওই। লাগতো নায় বেটা, তুই আরাম কর। ওই, ওই, এখন আমারে আলসিকুর বানাইতায় নায় নি? ঠিক আছে।